কানো রে পিছলা, দৌড়ে দেখি বুরখান লইয়া আয়, আমার ফুরকির মাছ সারা শেষ। যাইতরা কি বারইয়া, দৌড়ে আয় চাই। কিতা অইলো? অত সময় লাগে নি তোর আইতে? বইতা বাইতা কুনু ফেল আনতাম না নি? দৌড়ে লইয়া আয়। দে, তুই আগে দি গিয়া উঠ চাই। গিয়া উঠ, গিয়া উঠ, গিয়া উঠ, গিয়া উঠ। দেখি ভাই। আমার ভুল হলো। ভুল দে, সারা সার্কিট হয়ে গেছে, দিয়ে শেষ কিবা। দেখি আগে দি হর। উঠো। হর। দেখি, না হর। সার্কিট একটু দে। সার্কিট তো ভিজি গেছে। হ্যাঁ? সার্কিট ভিজি গেছে। তুই তো আর সারা শেষ করে দিছ। এই, সার্কিট ভিজি শেষ রে। ওই, বাস না রে। দেখ, আমার সারা মাছ উছ ফুরকির বারাইয়া ধান উন বুড়াইয়া শেষ। আরে তোমার নি, আমারও তো। দেখি চাই, ই দেশো আর রোয়া যাইতো না, বুঝছত নি? আল্লার দোয়াই আমার ফুসকুনি বুড়িয়া শেষ। শেষ, ইটা শেষ। যা। একটা গান দে চাই। গান আর দেস না তুই তো। গান কিতা দিতা? ইবা তো বুড়িয়া শেষ, দুঃখে পরান ফাটের। হ্যাঁ? অকুল দরিয়ায় বুঝি ওই, ওই। কুল নাই রে। পড়ি গেছি। বাহ, সুন্দর ইয়া। গান খানা দেও না। গান কেন? তুমি কেন রে বউ? পড়ি যাচ্ছি। উঠিয়া তুমি কেন? আমারে মানুষ লগে মারিলে গেছে। যা মাছ ধরলাম, ওগুলো গেছেন কি? গাইস, পরে দি বইটা মারতে মানু মারিলে গিয়ে ভাই। ও মাঝি ভাই, আ যাও। গান গাও না। গাছ না তুই। যায় না নি রে, আগে দি পানি তুই ভাই। কিতা উড়ে হারাইছো, মুলা কইছি দাম দি বানাও। কিতা একো বানাইছো? ও, হামাইলাম ফিশারি। নাও খানো নাই, নাও লইয়া আইলে ঠিক আছলো, নাও ইখানো লইয়া গেলা কি চুরে। মারো না। অইছে, অইছে, অইছে। রাখ। আর অনো বাদ দে। আর দুঃখর কথা কইও না, কিতা কইতায় কও। আমার গফখান শুন। ফুয়াইন্তে তো বউত কষ্ট করিয়া খেত কৃষি করছইন। ইখান তো ঠিক আছে, আর নিজে কষ্ট করছি না নি? ও তো নিজেও তো এখন নিজে বুড়া অই গেছি, বেশ পারছি না, ফুয়াইন্তে তো বেশি কষ্ট করছইন। হ্যাঁ। অউ দেখ বন্ধ কত খেত কৃষি করিয়া, ইতা তো সারা ফ্লাডে নিছে গিয়া। এখন ই দেশো আর রইবার কাম নাই। এক কাম করি, ওবায় কুনবায় সাহেবে জাগা দের দেশ বুনছি না নি? ইলান দেন নি? ওই, ও নিবিয়ার ওবায় কুনবায় দিয়া। আর এক কাম করি, ও যেন হান্নান বুড়া, হ্যাঁ। তার অনো যাইগি দৌগু গিয়া যুক্তি করিয়া, অইলে জাগা অখান দেখি আইমু। তে যাইগি চল উঠ। বেটিন বাটিন নিতায় না নি? বেটিন নিয়া কিতা করতে, এখন জাগা দেখা দিতাম, ও হান্নান বুড়ার অনো যাইগি গিয়া খবর বুদ্ধি করিয়া তার বেটারে লইয়া। হে মানুষ কিছু তার ফুয়াইনও বেশ আছে। ইখান তো ঠিক আছে। অইলে ও দৌগু যাইমুগি তিনগু। চল। ইলান ভাল লাগে না রে, বেটিন বাটিন লগে নেই না। বেটিন নিয়া কিতা করতে? এখন বেটিন তো বাদে। কেন যাইতায় রে বউ? ও তো কইলাম না নি, হান্নান বুড়ার বাড়ি যাই। বেটিন বাটিন ইতা বাড়িত পাইমু নি আইয়া না যাইবা। এখন যে বাঘাবাঘির সময় লাগছে, লাইন গেছে যদি আরো বিপদ। ও, হান্নান বুড়া বাড়িত আছো নি বা? ও বা, বুড়া। কই থাকি? মাতিয়া লাভ নাই রে বা, ইতা দুখ আর বিষয় কইয়া লাভ নাই, ও আচ্ছা, তোমার লাগাল পাইতাম ওই, না। কোনটা খালো রে? ও, খাট তো খাট, আর তোমার খাট আন। খাটো বইতাম না রে বাবা। আরে কাম ছাড়া বুঝবাই বড় দুঃখী আছে। না, আমার ও জিও আইছে। ফুরকিতে সারা মাছ বার হয়ে গেছে। আচ্ছা। ও জিও করা লাগবে। বউ, ধরো খাটো বউ। এ আল্লাহ, এ আল্লাহ, এ আল্লাহ। পাঁচ দিন সারা উঠে মরি আর তুমি এটা মারি ফেলাইছো খাট নানি। আরে ভাই। জানে বল। উপরে পড়ছে না। কইতাম কিতা, দেশ তো সারা পানিয়ে নিল গিয়া। আমার ফুরকি মাছ যাইতরা কি সারা শেষ, ও তো বইতে বইতে কিতা করতায়? করতাম, খাটি বইতাম। মাত অইছে কিতা জানো নি? ও ভাই, সাহেবে জাগা কতখান নিজে আরো বাদি দের। তে অখানে দেখিলাই গিয়া, তুমার তো ফুয়াইন আছইন নু বিয়া, অতার লাগি আইছি তুমার বাদি আজ কই, তুমার গেছ তনে কিছু পরামর্শ লই, যদি নয় যদি যাইমু গিয়া তিনো বুড়া। ইতা দুখ আর কইও না, আমারও দেখো ফুয়াইন পাঁচ ছয়টা আছইন, ঠিক আছে। ও বাগি চাগি খেত করিয়া, মানর খেত করছে 10 বিঘা বাগি। আর ও সারা নিছে গিয়া, আমার অভাবে আমার আর পরিবারর আর মাত মাতিও না। এখন কি যেন অবস্থা অইবো আমার, এই যে অত বড় পরিবার, কিলা চালাইমু, অত কিয়ার জমিন খেত করছইন। আর অভাবী মানুষ, ফুয়াইন কিন্তু লইয়া কুনু কলে টানাটুনি করিও 10 কিয়ার খেত করছলাম। সব পানি বুড়াইলিছে, আমার আর দুখ আর কইও না, আমার আর মানে সহ্য অর না। ইতারে বো ভাই, দুখ কইয়া লাভ নাই। ও বর্তমানে ও দেখো, আত পা সারা ফসাইলিছে। ইস, আমার পাখলা আর কইও না। পাখলা অইয়া। ও দেশো আর রইতায় নি মনে কর আবো। আমার তো মনে মনে আসলে কুনুবায় যাইতাম কি। ও তো তাহলে আর হো নি, বিয়ার ভাই শুনছি সাহেবে জাগা কত। ওইলে যাই গিয়া ওখানে দেখি আই গিয়া। হাছাও করায় নি? ও। কিতা রে বা? মাঝিখান ঠিক নি? হিনো গেলে কইবে আরো রইদে টাটা বুড়া অই যায়। না, ইটা দেখিলে গিয়া, ওই যদি ও তো তিনোজনে জিও করিলে। চলো, তে যাই যাও। আও, তাও কিতা আর আমি। আরে বা, নান বুড়া। ও। তুমারে কইছলাম যে যেতা জাগা, ও, ওতা জাগা। দেখো চাইন, জাগা ইটা খাটের নি? জাগা তো খাটের। ইটা তো জঙ্গল রে, ইটা তো পরিশ্রম বেজান করা লাগবো। ও তো, ইটা তো বিনা পরিশ্রমে তুমার কিতা ওটা অই যিবো নি। ও, দেখো ইটা যে ফাড় বন রে বাবা, হবায় চাও, হবায় চাও। এক কাম করো। হ্যাঁ। তিনজনে এরিয়া তিনখান আগলাইলাই। হ্যাঁ। ও আগলাইয়া ওটা ইয়ে করিলাম, বন জঙ্গল কাটা লাগবো তো। বিনা কষ্ট না করলে তুমি ওটা জাগা পাইবায় নি। না, তে দিও করি। হকসান বেচিলাই। হকসান বেচিলাই। জাগা মোটামুটি কাটিছি, তাত মেহনত করলে মেহনত করলে ইটাত বেজান ফুল ফুটিবো। ও, ফুল ফুটিবো। আইজ বাড়িত থাকতাম যদি যা মাছ ধরিয়া খাইতাম পারি। আর মাছ খাইতে খাইতে ফুকইন দিয়া তিত্তা, কত ফুকইন, ফুকইনর গন্ধে বাড়িত ঠিক আছে। ও, ওটার মাঝে মাঝে জিভ জাল দেখা যার, হউ দেখো। ও, ওটার বেজান মাছ পাওয়া যাইবো, আর মাছর গপ করিও না। বইবার লাইন করো, আর শরীরে জারের না, পানি হেরান, আমারও হেরান, আটতে আটতে ইটা চলো, যাইতে এখন আর জমিন হকসান বেচিলাই গিয়া। ওই। চলো তে। ভালা আছো নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা খবর সবর? আসসালামু আলাইকুম। খবরটা তো বেশ ভালা না। ওয়ালাইকুম আসসালাম। কিতা খবর? খবরটা বেশ ভালা না রে বা, জিও অইছে। আমরা আইছি, জিও তো আমরা জাগা জমিন অকসান বেচি লইতাম। অকসানটা তুমি তুরা লও, আমরা যাইয়ার গি ছাড়িয়া হনি বিয়াত। জাগা বেচি লইতায় নি? জি। বেচি লইতাম কইয়ার। তিনোজনে বেচতায় না, একজনে বেচতায়? না, তিনোজনে বেচি লইতাম। তিনোজনে বেচতায়? জি। কত বিঘা অইবো? জাগা এক 20 বিঘা অইবো। তিনোজনর। 20 বিঘা অই যাইবো? জি। আরে কিছু দেখাইছলায় নি মানুষ আর? আর মানুষ তো দেখাইছলাম, ইতা লইতা না, আর পয়সাআলা মানুষ আছইন নি কেউ? তুমার কাছেও কিছু পয়সা আছে জানি, ওটা লইয়া আইছি। এখন দেখো, জাগা ইটা তো রে বা পানিয়ে বুড়া জাগা। পানিয়ে বুড়া জাগা ইটা লইয়া করতাম কিতা? আইছো হিসাবে এখন কত করি বেচতায় তুমি তাইন? এক কাম করো। ইটার মানান গুলা একটা মাত মাতো না। হ্যাঁ? এক মাত করিয়া দিলাও তাইন লইলাউক্কা। 500 টেকা বিঘা দিবায়। না। আর করে দেখিও আইছি ভাই। ও। ইটা পানিয়ে বুড়া জাগা রে ভাই, ইটা 500 করি ইটা দিতাম পারতাম না। আমি তুমার তানরে এক মাত কই, তুমি তাইন যুদি তুমার তান মনে মানে, তে আমারে দিও। এখন দেখো, ইটা জাগা তুমি তাইন অত পানি ঢুকে ছাড়িয়া দাঁড়ায়। ওই। আর আমি তো জানি শুনি আবার অউ পানি বুড়া জাগা লইতাম। 100 টেকা করি তাও তুমি আমারে অউ 20 বিঘা দিলেই পায় আর। বেটায় কাবু পাইলিছে মনে হয়। কাবুর মাত নাই রে বা। দিলাই। দেও, দেও, হিনো তো 10 টেকা করি। 10 টেকা করি দেও, আমরা 90 টেকা তো বাঁচে বা, দেও, দিলেই তো। মাঝে মাঝে আইলে বাড়ি ঘরো বইবার সুযোগ দিও, মানে এমনে বইতাম, এক ফিল বইয়া যাইমু গি। আইছি রে ভাই, তো আইবা ঠিক আছে, আমিও তো, আর তুমার তানে গেলে আমার বাড়ি ঘর তো বুড়াইলায়। তুমি তাইন যাও, গিয়া যুদি তুমার তান সুবিধা ভালা বুঝবাও অয়, তে আগামী বছর দেখি আমি হয়তো আইতাম পারি। আচ্ছা। আচ্ছা, অইবো তে। লেনদেন আগে কাইল করিলাইমু না নি? আমরা হিনো এক মোটামুটি মাত কথা কইলাইছি জমিন। আচ্ছা, ঠিক আছে, অইবো। তে আর যাই, হ্যাঁ। রাখো। আমরা যাইয়ার গিয়া, দোয়া করিও আমরার লাগি। আচ্ছা, ঠিক আছে। আমারে তুলো রে বেটাইন, আমি উঠতাম পারতাম না। বুড়ারে আনবার কাম কিতা বা, তুমিতাইন দুইজন আইতায়। এখন কিতা করতায়, লগে না আনলেও তো অইতো নায়। গাছো কাট, গাছো কাটি ফেলা। গাছো কাটি যাবি। কুড়াল ইটাও রইছে ঘরো। আচ্ছা, কাটো এখন, আরেক কাট। আচ্ছা, সারা এখন এক লগে কাটিতায় নি, জাগা লইছে তিন। ও, ইটা বাদে বাটাবাটি করমু, জিও করো, খালি জিও করো। কাটিয়া সুন্দর করে দিলে বাদে বাটাবাটি করবা। ইটা বুড়া জোয়ান কিছু বুঝা লাগে, যাও, কাটো, যাও। বেটা, হবা হর, আমি মাটি কাটি হলো না। আরে বো, পিছলা বুড়া, আর হানার বুড়া। ও। তুমাতান ফুয়াইন দেখাই দেবো, তুমি আর কাম করিলারায়। ও, ফুয়াইন দি করাইলারায়, আর নিজে তো আর কিতা করমু, আর নিজে তো আর একলা পারিয়ার না, থনাই তো ধরিলাইছি। ও, কিতা করবা, ইটা আমরা তো করবা লগে কিছু, ও, টাকাতে। ও, কিতা করমু আর নিজে। শুধু খালি দেখাই দুখাই দিও। ও। ও, তাহলে কইছে কম বয়সে বিয়া করতা। ও বেটা। কিতা অইছে? তোকে মুখে দেখি না, গতিকে কথা খাও, খাও, বিড়ি খাও তো খাইলাও। আমার খেয়াল আইছে না রে বা, তুমি না চলে করে। খেয়াল আইছে। ও, উল্টা ধরাই দিরা রে বউ। সামনে ধরা, সামনে ধরা। গাছ কাটতে কাটতে আতো বরন অইয়া আছে। ওই। জাগা কিছু কমাইয়া কাটে। বুড়ে তারার ফুয়াইন নাই, আমরা জাগা বার করি দিতাম নি। বাদে না নি, তারা কম কাটিবা, বাদে আমরা বেশি জাগা ধরি। চলো, ও, পেটো লাগি গেছে, আও, মশা কখনো গিয়া মশা খাইয়া যাও। হ্যাঁ, চলো, যাই গিয়া। বাসাত তো আছে মশা, ওতারে লিয়ে যাই। আমার তুলো রে। ধরো, বেটারে ধরো। বাপরে। ওবা, জুড়ি বা ছাড়ি দেও না। ওই না রে। মাথা ঘুরে গেছে। যাও, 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 যাও। যাও, যাও, লামোগি, লামোগি, লামোগি। আমার ফুয়া ওগু লাস্ট টাইমে ওগু। লইয়াও, তো ফুয়াইনরে লইয়াও, হনো ঘরো আও, হনো গিয়া খাইমু। আও রে, হাফগুড়ি লামিয়াও। আও, হনো বও, মশা মশা ওটা খাও। রুটি একদিন খানো বানাই তো আইছো। ও, ভিতরে। ও, উপরে হামাও কি হবা? ও, আমার এক ফুয়া রে বা, ও হুজুর হইছে, এই যে কিছু করতে পারে না। বও রে বা, চাচা বেটা বও। খানি উনি লাগাইছো নি, রেডি নি? ও, রুটি আছে না, ভিতরে আইয়া খাইও। ও, বেটিন্তে তো লাগাইতরা, আর আমার এক মাত অইলে গেছে, খাওয়া বাদ দেও গো। পরে খাইবা। তোমরা তো হাফগুলিয়ে বেটিন লই আইলে, আমার বেটিটা রইল। ইয়া কামো লাগা লাগবো, কিতা করতায়? আমরা কত জাগা বন কাটিলাম, আর ই বেটার কুনুগু নাই। খালি কাম করিয়া দিতাম নি আমরা। ইতা করলে কুন্তা অইতো নায়, কাম করলে আত পড়ে না। বেটার হুরুতা মুরুতা ইতা হুরুতে কিতা করতায়? লগর মানুষ ইতা একলগে বড় অইছি। আমি কইছি আইতাম না, তোমরা আনছো। যায় না নি কিছু? ইতা কুন্তা অইতো না, ইতা কাম করলে কুন্তা অয় না, ইতা একলগে বাটি লিম বাদে সমান সমান করি। বাদ দে, ইতা অত জিও করি লাভ নাই। কিতা রে, তুই নলা কাম করতে নি? আমি কিতা কাম করতাম, কাম করতে করতে আতো কুলো লিটি আর। অইবো, ইতা কুন্তা নায়। বেটা খালি সিগারেট খাইতো আর দেখা যায়। যাও, আচ্ছা, খরচে করবা কিতা? এখন রে বা, দেখো, আইলাম তুমার নু এক কাম, এক মাতে গুলিয়া। এখন দেখো, নিজে তো ইনতে ছাড়িয়া আইয়া সারা আত পাও সব বেচিয়া আইছি। আর ফুয়াইন্তরে লইয়া আইছলাম, ইতা ফুয়াইন্তে তো এখন কিছু কাম কাজ করিয়া, জাগা জুগা মাটি উটি কাটিয়া সুন্দর করি জমিন তো বাক্কা সুন্দর বানাই দিছইন, আতর তলার লাখান বানাইয়া। আর এখন দেখো, এমন ইতা পাকার ঘর দুয়ার বানাইছইন রে বা, মায়া লাগে আর ইতা। এখন ইতা জমিনর কাগজ পত্র নাই, এখন তো ইতা হুনি ভাঙ্গি লিতো। ভাঙ্গিলিতো, আমি ওতা শুনিয়া, আমার তো আর ফুয়াইন নাই, বুঝছইন? ও হুরু হুরু আছলা, আর ইতা, ও দেখো, ঘর এখান বানাইছি, ইতাও কুনু সুরত। আর জাগা জমিন কিছু করছি, ইতা করলেও কিতা অইলো, বউত কষ্ট করি করছি। আর এখন দেখি আর হিকুলো নাই, আর ইকুলো নাই, ই অবস্থায়। মুলে কইছি আমি আইতাম নায়, রাইত হিয়ালর ডাক হুনা যায়, আর হি আবার পুরান দেশো কিলান ঘরর ধারে দি গাড়ি যায়, পিপি পিপি শব্দ করে, ইতা স্বপ্ন আমি দেখিয়ার। এই সময় হায় রে। অবস্থা, ইখান মনো আছে। হায় রে হায়, তো ও পাগলা, পাওর পাগলা যেন, ও চিন্তা করিয়ালে মানে কই এখন যাও, কিন্তু এখন যেন জাগা জমিন লইয়া যেন ঘর দুয়ার ভাঙ্গিলাইতে নিজে আর শূন্যে নিরুপায়। ভাত চাইরগো খাইয়ার, কিন্তু ও যে জাগার ডকুমেন্ট কিচ্ছু নাই, কুন্তা নাই। কিচ্ছু নাই, এখন কিতা করা যায় কও চাই? আমি হেদিন গেছলাম হনো, তা ফুন্না বাড়িত, হ্যাঁ। কিন্তু ছাড়িয়া আইছলাম। ইনোর এখন পানি কমি গেছে দেখছি, আর ইনোর মাটি এখন সোনার দামে বিকে। হায় রে, হায় রে, হায় রে। মুলো কইছে উতা বুড়াইন্তরে আইতাম না। মুলো সোনার দামে বিপদে বিকে করছে জাগা। আর ইতা। হুরু থাকতে আমরারে লইয়া আইছে হনো। এখন দেখি কিতা করবা, নসিবো যার যেতা অয়, ও, এখন করবা কিতা এখন? ইতা জমিন বেচিয়া। আর হিনো গিয়া জমিন ঘরর ফুতার বিটা এগুর জাগা লওয়া যাইতো না। ইটা না, এখন লওয়া যাইতো না তো, দেখলাম। সারা বেচিয়াও হিনোর বিটা এগুর মালিক অওয়া যাইতো না। না। আর কিতা করমু, নিজর ফুয়াইনও বাক্কা কইবো। আর বেচিয়া আইছলায় কত করি? দুখ তুলিও না রে বা, দুখ তুলিও না, বাদ দে, ওইটা 10 টেকা করি বেচিছলাম হি সময়। অনো 10 টেকা করি লইছলাম, আর হনো 100 টেকা করি বেচিছলাম। হি জমিন বেশ লইছলাম, ঠিক আছে, লাভ দেখিয়া আইছলাম, কিন্তু ইবাও তো আর হি সময় বুঝছি না, যেন কাগজপত্র ইতা তো আর বুঝা গেছে না। এখন ও ধান যে 50 মনর খেত করি ও থইছে, ওগুন নিও তুমি কিলা নিতায়, কুনবায় নিয়া জমা করতায়, যদি ঘরর দরজা ভাঙ্গে, এখন আর যাইতাম কানো এখন? আর কিতা করবায়, 10 জনর যে ও সারার এটা অইবো, নিজরও এটা অইবো, না করবার কুনতা নাই। ও চিন্তা করি লাভ নাই। আচ্ছা, তো কইবার কিচ্ছু নাই তো। আর কিতা করবায় আর? মরলে।